안녕하세요. 푸드칼럼니스트 이성입니다. 7월 5일 저녁에 방송된 KBS 생생정보 맛있으면 0칼로리는 경기 남양주시 화도읍에서 참나무 장작 소뚜껑 닭볶음탕으로 유명한 세토농원을 소개합니다. 이 집은 2,000평 자연녹지 공간에서 참나무 장작을 사용해 소뚜껑 토종 닭볶음탕과 숯불 오리고기를 자연을 벗삼아 야외에서 먹을 수 있는 야외 식당입니다. 소뚜껑 닭볶음탕이라고 하지만 닭도리탕입니다. 여러 번 이곳에서 말하지만 볶음 요리가 아닌데도 우리는 볶음탕이라고 부르는데요. 하루빨리 원래 이름인 닭도리탕으로 돌아와야 합니다. 이 집에서는 특이하게 이 닭볶음탕에 오뎅꼬치, 어묵꼬치가 들어가서 색다른 맛을 주는데요. 닭볶음탕 양념을 빨아들인 매콤달콤한 어묵 맛이 일품입니다. 주인장은 처음 장사 시작할 때 단골 손님이 와서 어묵 없냐고 어묵을 넣으면 맛있다고 해서 단골의 아이디어를 발전시켜서 어묵 닭도리탕이 되었다고 합니다. 이곳에서는 참나무 장작만 사용합니다. 온도가 484도가 나올 정도로 화력이 센데요. 그래서 고기 잡내가 없이 깔끔한 맛을 줍니다. 주인장은 참나무 장작 한 망에 10kg인데 화력이 30분은 간다고 합니다. 한 달에 한 600망 정도 사용을 하는데요. 1년에 약 80톤을 사용한다고 합니다. 엄청난 양입니다. 장작은 적당한 길이와 적당한 크기가 중요하다고 합니다. 장작이 너무 가늘면 확 타버리기 때문에 5cm 정도 굵기의 장작만 사용한다고 합니다. 무쇠 소뚜껑도 지름이 약 70cm로 대형 소뚜껑입니다. 여기서 끓여내는 닭볶음탕, 더위조차 있게 만드는 속 시원한 소뚜껑 닭볶음탕 맛입니다. 여기에 사용하는 닭은 1.7kg 이상 나가는 토종닭을 사용하는데요. 3명이 먹어도 될 정도로 사이즈가 큽니다. 그런데 삶는 방식이 특이합니다. 깨끗하게 손질한 닭을 한 마리씩 따로따로 망에 넣고 가시, 오갈피, 통후추, 월계수잎 그리고 잔대까지 넣어서 6분 동안 초벌로 삶아내서 잡내를 잡는다고 합니다. 잡내와 약재를 우린 밑국물에 마늘, 고추장, 고춧가루, 물엿 등을 넣고 매콤한 양념장을 만듭니다. 이렇게 완성된 양념장에 1차로 버무려서 6시간 동안 재워둔다고 합니다. 그런 다음 화력이 센 참나무 장작으로 끓이면 주인장표 닭볶음탕이 완성되는데요. 소뚜껑 닭볶음탕의 마지막은 볶음밥입니다. 볶음밥이 필수인데요. 볶음밥까지 먹어줘야 진정한 한 끼가 마무리된다고 합니다. 자연 속에서 먹는 소뚜껑 닭볶음탕 한번 드셔보시기 추천드립니다. KBS 생생정보 7월 5일 저녁에 방송된 남양주 화도에서 참나무 장작으로 끓이는 무쇠 소뚜껑 닭볶음탕으로 유명한 세토농원을 소개했습니다. 구독과 좋아요 꼭 부탁드리겠습니다.